চলতি মাসের 11ই মার্চ কাশ্মীর ফাইলস নামে একটি চলচ্চিত্র ভারত জুড়ে সাড়া ফেলেছে। এই চলচ্চিত্রকে ঘিরে ঝড় উঠেছে দেশে। এই সিনেমাটি 90-এর দশকে কাশ্মীরি পণ্ডিতদের দুর্দশার হাইলাইট করার জন্যই তৈরি করা হয়েছে। কাশ্মীর ফাইলস মুক্তির পরপরই ছবিটির শিরোনাম হতে শুরু করেছে, যদিও অনেক হিন্দুত্ববাদীরা এটিকে উপত্যকার সংঘাতের একটি বাস্তব উপস্থাপনা বলেই অভিহিত করেছেন। ফিল্মটি পণ্ডিতদের দুর্দশার কথা বিবেচনা করলেও এখানে কাশ্মীরি মুসলমানদের কষ্টের যে করুণ চিত্র তা আড়াল করা হয়েছে। সেই সময় মুসলিম নিধনের চিত্রটা দেখানো হয়নি। এক প্রতিবেদনে কাশ্মীরের পণ্ডিতদের কথা উল্লেখ করে কাশ্মীর পণ্ডিত সংগ্রাম সমিতি দাবি করেন যে কাশ্মীর উপত্যকায় প্রায় 650 জন হিন্দু পণ্ডিতকে হত্যা করা হয়েছিল, কিন্তু এই 650 সংখ্যা সঠিক নয়। তা এক আরটিআই এর মাধ্যমে উঠে আসে। হরিয়ানার সামালখার কর্মী পিপি কাপুরের দায়ের করা 2021 সালের আরটিআই অনুসারে সংখ্যাটি অনেক কম ছিল বলেই জানা যায়। আরটিআই বলা হয়েছে যে 1990 সালে জঙ্গিবাদ হামলায় 89 জন কাশ্মীরি পণ্ডিত নিহত হয়েছেন। কাশ্মীরি পণ্ডিতদের দুর্দশা এখন যদি না কাটে তাহলে সেটা কার দায়? কাশ্মীর এখন বিজেপির দখলে। তাহলে এত বছর ধরে কেন্দ্রের বিপুল সংখ্যাগরিষ্ঠ বিজেপি সরকার কি করছিল? 370 ধারা অবলুপ্ত করে দিয়েছে। এসব বাসি গল্প আর কতদিন খাওয়ানো চলবে সাধারণ মানুষকে? এটা হিন্দুত্ববাদীদের প্রোপাগান্ডা ছাড়া আর কিছুই নয় বলেই মনে করছেন বিশেষজ্ঞ মহল। বিশেষ করে ভোটের সময়ে কাশ্মীরি পণ্ডিতদের কথা মনে পড়ে সংঘ পরিবারের সদস্যদের। অনেক বিশেষজ্ঞ মনে করেন এই সিনেমাটি শুধুমাত্র বিজেপির সমর্থকদের জন্যই তৈরি করা হয়েছে, কারণ বিজেপির কট্টরপন্থী সমর্থক বিবেক অগ্নিহোত্রী এই সিনেমার প্রযোজক। তা কাশ্মীর ফাইলসে অভিনয় করেছে বিজেপির কট্টর সমর্থক অনুপম খের, মিঠুন চক্রবর্তী, দর্শন কুমার এবং পল্লবী যোশী। শুধু তাই নয়, বেশ কয়েকটি বিজেপি রাজ্য দ্য কাশ্মীর ফাইলস সিনেমার জন্য করমুক্ত স্ক্রিনিংও ঘোষণা করেছে। এমনকি মোদী সরকারের কাছে দিল্লির লালকেল্লার ম্যানেজ করার ডালমিয়া গ্রুপ তাদের কর্মীদের বিনামূল্যে ফিল্ম দেখারও প্রস্তাব দিয়েছে। এই সমস্ত উদাহরণ হলো বিজেপি সরকার একটি মিথ থেকে জনগণের কাছে পৌঁছে দেওয়ার চেষ্টা করেছে কৌশলগতভাবে। দ্য কাশ্মীর ফাইলস দেখার পরে কি জানাচ্ছেন শুনে নেব। ऑब्जेक्शन है जो मेरे हस्बैंड का गलत सीन दिखाया है, उससे ऑब्जेक्शन है। इन्होंने दिखाया है, आप देखो कर्फ्यू लगा है, आप खुद सोचो कर्फ्यू लगा है तो बच्चे स्कूल कैसे जा रहे हैं? सबसे बड़ी गलती नोट करने वाली है ये। क्या लोग, इतनी बड़ी कॉल है, जो पाकिस्तान से भी इतने प्रोएक्टिव हो रखे हैं। बेनजीर भुट्टो का भी उन्होंने बताया है और क्रिकेट मैच का भी बताया है कि जो हा हल्ला ये लोग करते हैं। और आप ये बता रहे हो कि इतना तूफान उठा है, जेनोसाइड 19 को हो गया है और लोगों के लिए इतनी प्रॉब्लम्स, किलिंग ऐसे हो रही है, रोड साइड पे ब्लड बह रहा है, तो आप दिखा रहे हो बच्चे स्कूल जा रहे हैं पिट्ठू उठा के और हाथ में फूल पकड़े हुए हैं। मिथुन चक्रवर्ती जी ने इसमें रोल किया है किसी गवर्नमेंट ऑफिसर का, तो उन्होंने, अब रवि का सीन ठोका गया है, बीच में सीन बनाया गया है कि चलो जी रवि, स्क्वाड्रन लीडर खन्ना की बीवी की जंग की वजह से उनको दुनिया जानती है आज, वरना बड़े सोल्जर्स शहीद होते हैं हमारे, 1 to 1 किसी का नाम नहीं जानता कोई कि फलाना। लेकिन इन्होंने क्या दिखाया है कि 3-4 ऑफिसर खड़े हैं, मिथुन चक्रवर्ती जी मॉर्निंग वॉक पे जा रहे हैं और वो कहते हैं हाय रवि, रवि भी उनको देख के हाई करता है और बच्चे आते हैं, वो उसको रोज प्रेजेंट कर रहे हैं रोड साइड पे और वो बच्चों को टॉफियां बांट रहा है। इतने में मिलिटेंट्स आते हैं, वो उनको गोलियां मार के तो चले जाते हैं। ये दिखाया है जो ऑब्जेक्शनेबल है, क्योंकि इनको यही दिखाना चाहिए था जो हुआ है। क्योंकि इनको, क्या ये इन्होंने मेरे से परमिशन ली थी कि हम मूवी बना रहे हैं उसमें स्क्वाड्रन लीडर खन्ना का ये सीन डालना चाहते हैं? मैडम, आप सच्चाई हमको बताएंगे?